వాచ్మ్యాన్ వాచ్మ్యాన్ మేడం గడ్డ ఓకేనా? ఓకే గాని క్లీనర్ రాలేదా? ఒంట్లో బాలేదని రాలేదు మేడం. సర్లే, లోపలంతా చెత్త చెత్తగా ఉంది, వెళ్ళి క్లీన్ చేసే. నేనా? ఇంకెంతమంది వాచ్మెన్లు ఉన్నారు ఇక్కడ? రాక్షసి. ఏంటి చూస్తున్నావు? వెళ్ళి ఊడ్చే. సరే మేడం. లిఫ్ట్ ఎవడు నొక్కుతాడు? ఆఫీస్లో అంటే ఎక్కువ చేస్తున్నావు. నేనా? తలెత్తి మాట్లాడతావేంటి? దించు. సమాధానం ఇవ్వవేంటి? బలుపా? లేదండి. ఆఫీస్ అంతా తుడిపిస్తావు కదా నా చేత. ఇంటికి పద, ఇల్లంతా తుడిపిస్తా. దా. ప్రియా ఇటువైపు.